네, 안녕하세요. 동동입니다. 네, 오늘은요, 제설 노가다부, 잠깐만요. 오늘은 삽질부대 제설 노가다라는 게임을 할 거예요. 네. 일단 제가 어느 정도는 좀 해놨어요. 그래서, 잘해요. 노래가 이래요? 좀 이상한 노래 같더라고요. 빨리 와. 빨리 와서 돈 모. 돈 모으라고. 이걸 좀 했으면 약간 무슨 차이가 있을지? 돈 속에 무슨 벌레가 사네요. 음, 파워. 파워. 시즈? 됐다. 그럼 일단 이제 338짜리 하나 할게요. 돈을 무슨 빨리 모으게 하는 건데? 신라면. 신라면은 뭔가요? 아, 뭐야. 일단 이거 먼저 할게요, 이거. 아, 이게 3골드를 2초에 한 번씩 준다는 거네. 오케이. 알았어. 한 번 더 하자. 이제 4골드네요. 이건 뭐지? 능력이 없으면 알겠어요. 삽질이나 할게요. 삽질이나 합시다. 자, 이제 진짜로 338짜리 할게요. 어? 뭔가요? 다음 날이에요? 자. 이걸 더 할까? 이걸 더 할까? 이 248짜리를 할까요? 아니면 이거 338짜리를 할까요? 그냥 448짜리 하나 해야 되겠다. 뭐 어린이들이 무슨 이렇게 활기가 됐다.
오, 좀 빨리 모으겠는데. 오, 좋아, 좋아. 돈 많이 벌어라. 근데 이거 식량은 뭐고 풀인가? 이건 어떻게 먹는 거지? 무조건 파면 되나 그냥? 이것 좀 하자. 일단 돈을 많이 모아야지. 노래가 이상해져. 무슨 북한 노래 같아요. 삽질할 때 원래 이런 소리 나나요? 인원이 2명밖에 없다는데 뭐야? 강도? 왜 이래? 얘는 뭐지? 노래가 왜 갑자기 안 나와? 됐다. 이거 할게요. 이것도 할게요. 뭐지? 얘는 얼음 게임인가? 빠밤. 좋아. 아직까지는 뭐 저는 업그레이드하고 소리가 좀 뿅망치는 뭐지 이거? 옆에 왼쪽에 뿅망치 뭐가? 엄청 많네. 이거 인원은요 업그레이드 해봤자 그냥 달라지나? 그래 업그레이드 하면 달라지지. 이거를 다 해서 2초 만에 8개가 되는 거예요. 노래가 북한 노래예요. 진짜 힘들겠다. 됐다. 됐다. 2초에 9개씩. 좋아요. 진짜 좀 빨리 나왔다. 여기 뭐 애들이 너무 험하게 나오는데? 기생충이 살아. 누면 안 되겠는데? 애들 눈다가 뭐 걸리는 거 아니야? 팡. 2초에 10개씩 돼요. 엄청 좋아요. 인원을 올려야 돼. 근데 얘는 돈을 뭐 어떻게 벌지? 그냥 캐면 버는 건가?
아 진짜 이거 왜 자꾸 나오지? 네, 오늘은 오늘은 삽질부대 제섭의 노가다라는 게임을 해봤는데요. 재밌으셨나요? 재밌으셨다면 좋아요, 구독하기 꾹꾹 눌러주세요. 이만 동이 재밌는 유튜브였습니다.